아이 공부시키다 보면 대체 왜 이렇게 지우개를 많이 쓰는지 모르겠습니다. 문제 몇 개만 풀어도 책상 위에는 지우개 가루가 한가득인데요. 매번 청소기를 가져오기도 귀찮고 찍찍이는 번거롭고 테이프도 아깝더라고요. 그래서 책상용 지우개 청소기를 하나 사봤습니다. 그냥 위로 쓱 지나가면 지우개 가루를 바로 빨아들여서 책상이 금방 깨끗해지고요. 귀엽게 생겨서 그런지 아이도 정말 좋아하고요. 흡입력도 1단, 2단으로 조절할 수 있고 강합니다. USB-C 타입으로 충전도 간단합니다. 안쪽은 분리해서 이렇게 한 번씩 쓰레기통에 버려주시면 되고요. 아이 책상에서 쓰는 제품이라 조금 신경 쓰였는데 KC 인증 제품이라 그 점도 마음에 들었고요. 아이 공부 스트레스까지 없앨 순 없지만 지우개 가루 스트레스 하나는 확실히 줄었습니다. 제가 사용한 제품은 아래 관련 동영상에서 확인해 보세요.